অখন তো একত্রে দিবা, কিছু বেচছো নি তে? না, বলি বলি দেব। আইছেন কোন টাইমে? আইছি তো আপনার আলাদা বড়। আসা যান পরে। এখনো বেচছইন না। মনে করি নি মাগরিব আগে আসতে আমরা কিছু। না, আর কি। এই রে, 3 লাখ 20, 40, যত। ও, ঠিক আছে। কিন্তু আপনি যে চা খাইলে, তার ওর সত্যি খাইতে পারবো। বলে চা খাইছেন কয় কাপ? চা খাইছি তিনটা। তিনটা 15 টেকা। 15। সিগারেট তো খাইননি? না। সিগারেট খাইলে খাই, ধরো, খাইলে ধরো। না, ওই সিগারেট খাইননি? না, ইটা খাই না। তে ঠিক আছে, পান খাইন না? না, ইটা খাই না। দাঁতও তো নাই। আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থেকে আমারে দেখরা, তাদের সবাইকে অসংখ্য ধন্যবাদ কষ্ট কইরা ভিডিও প্লে করার জন্য। ভিউয়ার্স, আপনারা জানেন, গত একটা ভিডিও ছাড়ছিলাম আমাদের উমরপুর বাজার নিয়া। আমি এখন কইয়া রাখি, আমি এখন আছি উমরপুর বাজার, আমরার ঐতিহ্যবাহী একটা বাজার উমরপুর বাজার, পিছনে দেখরা মাছাটা। গত একটা ভিডিওতে আমি কইছিলাম যে উমরপুর বাজার মানুষ শূন্য, উমরপুর বাজার একটা ভিডিও ছাড়ছিলাম যে মাছ নাই, মাছ ব্যবসায়ী ভাইরা আইছইন, আইরা না, বা দুই তিনটা মাছ ব্যবসায়ী ভাই দেখছিলাম বাজার বারে। কিন্তু আজকে ভিডিও পাবলিশ হওয়ার পর আজকে আইছি বাজারো, আইয়া দেখলাম যে অনেক মাছ, বিভিন্ন সাইজের মাছ, বিভিন্ন প্রজাতির মাছ লইয়া উঠছইন ভাইয়েরা। সো অনেক ভালা একটা মাছ উঠছে, লোকাল মাছ উঠছে, যেহেতু এটা লোকাল বাজার আর এখন লোকাল মাছ উঠছে। ভিডিও পাবলিশ হওয়ার পর থাকি এখন দেখলাম যে আজকে বাজার বার আপনারা দেখরা, আমি দেখাইমু আপনারা সব কিছু, বাজারর ভিতরে যাইমু, মাছ দেখমু, দাম দর জানমু, আমি আপনারা সব দেখাইমু। দেখতে অইলে আমার লগে থাকউক্কা আর ভিডিও দেখউক্কা। ভিউয়ার্স, আমরা এখন মাছাটাত উঠমু, উঠা দেখমু যে, আগে দেখমু যে কিতা কিতা মাছ উঠছে বাজারো, কি কি মাছ পাওয়া যায় আজকে বাজারো। তো তালা কত করি বেচরায় বা? 200 করি বেচরায় নি তা? তো কুন থাকি আনছো ইতা? বেলজাল। কুন হাওরো মারছো? শিবপুর হাওর, হ্যাঁ? রানী মাছ কেমন মিলে বাজারো? বন্ধ মারতে? এখন আছে নি? বা পানির সময় কিতা মাছ বেশি মিলের? বড় মাছ, রানী। বড় মাছ মিলের? সব বেলজালো। তালা 200 নি? ইসিনো 200 নি? সব 200। ভিউয়ার্স, গত যে ভিডিও করছিলাম, আমার বাড়তে পারো যে ভিডিও কথা মনে হয়, গত যে ভিডিও করছিলাম, আসলে ইমলা মাছ ব্যবসায়ী ভাইয়ের মাছ লইয়া পাইছিলাম না, তো সে হাতে গোনা দুই তিনজন মাছ লইয়া বইছিল। বাট এই বাজার, আজকে যে বাজার দেখলাম, যে বাজারো প্রত্যেকে মাছ লইয়া আইছইন, কি ভালা ভালা মাছ লইয়া আইছইন, লোকাল মাছ। আপনারা শুনছেন যে আমি মাতাইছি যে তারারে, তারা কইছইন যে এগুলা লোকাল মাছ, যেগুলা ছোটো মাছ লইয়া উঠছইন, এগুলা লোকাল মাছ। দেখইন অনেক কোন ধরনের মাছ আছে, গোয়াল মাছ লইয়া উঠছইন, গোয়াল মাছ। 1000 টাকা দিয়ে, 1000 টাকা। করলাম ওটা বাউশ। তো বাউশ কিলা বেচরায় বা? পিস না গোটা? তো পিস না কেজি? পিস হিসেবে। পিস কত করি বেচরায়? এখনো বনি করতে পারছি না, বাজার ইসলাম। এখনো বনি অইছে না নি? এখনো বনি করতে পারছি না। 14,000 টাকা মাছ লইয়া 100 টাকা বেচতাম। 14,000 টাকা মাছ লই আইছো? এই 100 টাকা বেচতাম। পার্সোনাল বেচতায়। কোন থাকি লই আইছো? তাজপুর থাকি। তো তাজপুর তো বাজার আছে। বাজার আছে, আইসলাম। মুফুর মাঞ্চ মায়া। দেখ, এখনো সময় আছে, দেখো কিতা অয়। আসসালামু আলাইকুম। ভালা আছইন নি? তো মাছ দেখা নি? ইটা কিতা মাছ বা? তেলাপাতা মাছ। তেলাপাতা। কিনছো না মারছো? মারছি। কোন হাওর থাকি মারছো বা? কত আর মাছ নিয়ে গেছি। আসলে এই যে আজকে যে বাজারটা বা আজকে বুঝা যার, মানে আজকে বুঝা যার যেটা বাজার বার, যারা মাছ লইয়া যারা উঠছইন, মানে বুঝা যার বাজার। এখন আমি যেন আছি, এটা হলো সবজি হাটর কান্দাত আছি, ইনো সবজি লইয়া বইতা। বাট এখন যেহেতু সবজির সিজন নাই, আর দ্বিতীয়ত হলো গিয়া বন্যার কারণে হয়তো সবজি সব থেকে আনতা পারইন না, লাগি হয়তো সবজি লইয়া তারা বইরা না। বাট কিছু আছে সবজি সাইডে, কিছু আছে, দুই একজন দুই একটা দোকান আছে। আর একটা যেটা আমার চোখো পড়লো, আমি গত ভিডিওত কইছিলাম যে রাস্তাত যারা ব্যবসা করইন, তারা যদি বাজার বাড়ি দিন, যদি তারা বাজারো আনা হয়, তাহলে দেখা যাচ্ছে বাজার একটু বড় অইবো। সো আমি দেখলাম যে দুইজন, আমার জানা মতে দুইজন পান ব্যবসায়ী, পান ভাইরা, যারা পান, তারা কিন্তু বাজার বার ওয়াটার বার হোক, তারা কিন্তু রাস্তা, সড়ক কান্দাত বইতা, মেইন রোড কান্দাত, বাট আজকে বাজার বার, তা বাজারর ভিতরে আইছইন। আগে তো বাজারো বারা বইতা, তো আজকে বাজারর ভিতরে, বাজারর ভিতরে। বাজার বারে আই বাজারর ভিতরে। বাজার বারে আই বাজারর ভিতরে। কত ভিডিও দেখলাম তো কেউ নাই। কত বাজার বারে। বাজার বারে তো পাইলাম না করে। না, ও, না করতে ওই বাজার কমিটি কইছইন ভিতরে আওয়ার লাগি। এটা তো পাক্কা আগে কইছইন তারা। পাক্কা আগে কইছিলা? বাজার কমিটির সিদ্ধান্ত হইছে। বাজার কমিটির সিদ্ধান্ত। বুঝতাম পারছি। তো আচ্ছা, ভালা আছো নি? চলে নি ব্যবসা? চলে কোনো রকম। পান কত করি বেচরায়? খান্তাই? 80 টাকা। খান্তাই 80 টাকা, হ্যাঁ? বাংলা পান নাই নিতে? না। না, বাংলা নাই। বাংলা তোমরা চলে নাই সেন? বাংলা চলে না। গুয়া বেচো নি? গুয়া সড়ক বেচি। সড়ক বেচো। গুয়া শ কত? 60 টাকা, 50 টাকা। 60 টাকা, 50 টাকা, বুঝি বুঝি না? খাসা গুয়া মিলে নি, গন্ধাইল গুয়া একটা, পচাইল গুয়া? আছে রে, গুয়া আছে। তোমার না আছে নাই নি? আচ্ছা, আচ্ছা। সো ভিউয়ার্স, দেখলা যে খান্তাই, পানর খান্তাই অইলো গিয়া 80 টাকা। ও ধরে আমরা সবজি। এই যে দোকানটা দেখলাম, কিন্তু কন্টিনিউ বাজার বার হোকা, ওয়াটার বার হোকা, কন্টিনিউ এই দোকান আপনারা ইনো আইলে পাইবা। এবং বাজার আইন, শুধু বাজার বার না, বাজার বার ছাড়াও বইন। এখানে স্থানীয় ব্যবসায়ী, অনেক দিন ধরে দেখলাম আমার বুঝার পর থেকে। ভালা আছইন নি ভাই? জি, জি। ইনো কতদিন ধরে ব্যবসা করা? এখানে আছি প্রায় 40 বছর। 40 বছর ও জায়গাত? জি, জি, ও জায়গাত। 40 বছর? ওখানে যখন আছে, ওখানে বদলি হয়। বদলি ঠিক আছে, বাট এই ভিটার উপরে মোটামুটি মনে করলে 18 বছর। ও ভিটার উপরে। বাট এই ব্যবসা লাগে 40 বছর ধরে। এই ব্যবসার বয়স 40 বছর। কিন্তু বাজার ইতিহাস সবটা তোমার জানা। সবটা জানা। জি। আজকে তো বাজার বার। জি, জি, আজকে বাজার বার। কিতা মানুষ তো? জি, মানুষ তো কম হয়। আরো ওই বন্যার উপলক্ষে বাজারটা বাড়ি হয়ে গেছে। হ্যাঁ। মানুষটা কিছু কম হয় না, একবারে বেশি থাকে। আগে তো আমি যখন ছোট কালো দেখতাম, অনো চালো লাইন ধরতো। লাইন আছিল, ছোট ছোট করে লাইন আছিল। হ্যাঁ। খুব উন্নত আছিল আগে। আর এখন তো বাজারটা একটু মাইর খাইছে, গোলা ঠান্ডা পড়ি গেছে। হ্যাঁ। এর লাগি কিছু মাইর খাইছে। বুঝছি, বুঝছি। মামা, কই শাক 35 টাকা। কই শাক 35 টাকা। লাল শাক আটা কত রেট রে বা? 15 টাকা। না রে, ও। আর টমেটো কত? টমেটো মামা 140 টাকা। আর গাজর? গাজর 120 টাকা। গাজর 120 টাকা কেজি? জি। চায়নাটা। মুখি মামা 40। মুখি 40 টাকা কেজি। মামা, বালা বুড়া আছে না মামা? বালা বুড়া দাদা বুঝছি, আমি হাতকরা কিলা বা? হাতকরা গুটা কিলা? হাতকরা এটা 30 টাকা গুটা। 30 টাকা। আছে ছোট দাগ 20 টাকা গুটা। লেবু আছে। ভাই, কিতা নি দেওয়া? পুষ। লেবু আছে। কমে দিলাম না 50 টাকা, ছোট ছোট। না, না, একবারে 70 টাকা হবে। 60 টাকা রাখে দে। না, না। ধর বেটা। দলাবাজ আনো, যাও, এখানে। বাবা, দলাবাজ আইন না, আমারে কইস না, মামা। দলাবাজ তোমরা সবসময় 10 টাকা পাবা থাকে। 10 টাকা পাবা থাকে। ওগুন দেখে যাও, মামা। সবসময় থেকে খাই। দলাবাজ দেখেই আমার টাকাটা দিই। হ্যাঁ? আচ্ছা, দাও, মুখি দাও, 2 কেজি মুখি দাও। মুখি দাও, মুখি কেজি কত কইলা? 40 টাকা ভাই। 40 টাকা। গোলাদার কত? ডাকাত, মামু ডাকাত। মামু ডাকাত। মামা, মামা ডাকাত। সব সময় তুমি 10 টাকা বলো না, মামা। আমি দেখছি, যাচাই করি, আমি যাচাই করছি, মামা। মামাই। যখন আমি ডাকাতি করলে বেশ দিন হওয়া যায় না, মামা। অল্প দিন। এই বুঝো না, মামা, বেশ দিন লোক হয়ে যায়। ভালা আছইন দাদা? চুন। চুন। ভালা নি চুন ইতা? আছে ভালো, খারাপ নায়। বিক্রি হইবে না, বাজার তো। চুন কেমন চলে বাজারো? না, চলে না। কেনে? চলে না? মানে চাহিদা নাই নি? না, না, মানুষ নাই চুন চলে। আস্তে আস্তে। ই বাজার তো একবারে গেছে এখন। ওই। আগে তো বাজারো প্রচুর মানুষ। বহুত গেছে। বহুত। দিছে গরুর সামান দিছি, গরুর সামান দিছি। দিছে মানষে, মন দুই মন করিয়া নিছে, সাত মন করিয়া নিছে। খুচরা বেচা কিনি করছি। হ্যাঁ। পয়সা নাই। এখন নাই? নাই, নাই। ওটা জানি। ও তো 10 টাকা আছিল না, এটা চুন। ও, 10 টাকা খালি। কে আপনি নি? ওই। 10 টাকার বনি ও। ভালা আছইন নি আপনি? ভালা আছইন নি? 10 টাকা কত কান দে? বাজারর হনার ফটো তুলবা নাই। হ্যাঁ? ওই বাজারর হনার ফটো তুলবা নাই। কই? না, তুলি লিছি, তুলি লিছি। আপনারা সাহায্য আপনারা করতা, জি। আপনারা গরিব তো, এরা চলাফেরা করতা। আল্লাহ চালাইতা। এটা ছাড়া তো আমরা পরিবার চলে না। ঠিক আছে। বুঝছেন? আপনারা সাংবাদিক, এটা আপনারা সাহায্য। ইনশাআল্লাহ, ইনশাআল্লাহ। সাহায্য করে, এটা নিয়ম নাই না। সরকার থাকি তো বন্যার, আপনার বাড়িত পানি উঠছিল নি? এক বাচ্চা। এক বাচ্চা, কিতা করইন? ওলো পানি হইছে, ও তো। ও, ও। ও তো খালি আনা লম্বা। এই চিনছি, চিনছি, চিনছি। আপনার ঘর নি? ও, চিনছি। এই সাইড জন আছে, খালি। বুঝছি, বুঝছি। আর আমি আছি আর কি, মরি মরি। আগে গোলা দোকান আছে। আগে গোলা দোকান আছলো? নিজস্ব বিটেন। কিতা দোকান আছলো? আমরা তো ব্যবসা করি। ব্যবসা। মাটির ব্যবসা। বুঝছি। ব্যবসা মানে আসল না। আগে চলছে, দৈবতার লাগি নিচে মানুষ। 20, 2 20, 50টা, কোনো সময় 100টাও গেছে। এটা এখন নাই, এই ব্যবসা নাই। এই ব্যবসা ছাড়িয়ে দিয়েছি। এখন সব গেছে। চলে না, হিসাবে ছাড়িয়ে দিয়েছি। ও, এখন চলে না, কিতা করবা? ছাড়িয়ে এখন ও শুনো বেশি, গলাটা নিজস্ব পিঠা আছে। 80 টাকা হচ্ছিল আমি বলছি। 14 করে 14টা পিঠা। ওসব পিঠা সেও 50 টাকা, সেও 80 টাকা। তো এই যে করে করে কিতা? কিন্তু কইতে নি? হ্যাঁ? তো কইতে নি? কইলা? হ্যাঁ, দে। তে আর যাই, ভালা থাকো, কা? আচ্ছা, আচ্ছা, আচ্ছা। সো ভিউয়ার্স, ও ছিল আজকের উমরপুর বাজার। দেখছি আজকে আমি, মানে, বাজারো বারা যারা ব্যবসা করতা, আজকে অন্তত গেছে বাজার বার, তারা বাজারর ভিতরে আইছইন। মানে, যারা পান বেচতা, যারা কারল বেচতা, বাজারর রাস্তাত, মানে, মেইন রোডো, আর তারা আজকে আইছইন বাজারর ভিতরে, দেখে খুব ভালা লাগলো। মোটামুটি প্রত্যেক ব্যবসায়ী আইন বাজারর ভিতরে, তাহলে দেখা গেছে যে আমাদের এই বাজারটা আস্তে আস্তে উন্নত অইবো, আস্তে আস্তে টানবো। আর যারা গোলা বাজার যাইন, নিজর বাজার থেকে গোলা বাজার যাইন, ও তো একটু কমে যাইন, ঠিক আছে, বাট নিজ সপ্তাহ সপ্তাহ পরে নিজর বাজার আইবা, দেখবা, তাহলে দেখা গেছে যে বাজারটা আস্তে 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 টানবো। আর আমরা ছাড়া তো বাজার টানতো না, যত ব্যবসায়ী ভাইয়া আউকা, বাজারো বউকা, তারপরেও তো দরকার, আমরা দরকার। সো আমরা বাজারো আওয়া লাগবো, দেখা লাগবো, তাহলে সাক্ষাৎ থাকলে দেখা গেছে যে এক ব্যবসায়ী আর ব্যবসায়ী অইলে মাতবা যে বাজারো ঠিক আছে, মানুষর ব্যবহার ভালা আছে, কাস্টমার আছইন, সব মিলাইয়া দেখা গেছে যে বাজার আস্তে আস্তে টান টানি যাইবো। তো আমার এখনই দরকার বাজারো আওয়া, বাজারো দেখাশোনা করা, বাজারটারে আগের মতো চাঙ্গা করা। আমরা যদি বাজার চাঙ্গা না করি, তাহলে দেখা গেছে যে বাজার এখন যে হারে মানুষ কম, আস্তে আস্তে বাজারটা আরও ডাউন অই যায়। আপাতত বাজারর ভিতর থাকি আমরা বিদায় নেই। ভালা থাকবা, আমার চ্যানেলর লগে থাকবা, আর like, comment, share, subscribe করবা। আমরা বিদায় নেই। আসসালামু আলাইকুম।